ป้อเจ้าแม่ เซิ่งตี้มันเกิดขึ้นในสมอง เปิ้นฮ้องว่าปัญญาของคนเฮา บางครั้งบางคราว บางคนก็มีปัญญาในก๋านเจริญสมาธิภาวนา มันกึ๊ดขึ้นมาแป๊บๆ บางคนนั้นก็มีก๋านมีปัญญาในก๋านกระทำบางสิ่งบางอย่าง มันก็เกิดขึ้นในจิตในใจ๋ของเฮาในกระบวนแห่งความกึ๊ด บางคนก็มีปัญญาตางกิ๋นสุรา เวลาบ่ได้กิ๋นดักอยู่ เวลาได้กิ๋นแล้ว ปื๊นฟ้า ใต้ฟ้านี้ ใต้แผ่นดินนี้ ฮู้ไปกู้สิ่งกู้อย่าง อย่างนี้เป๋นต้น เอาละโยมป้อโยมแม่ วันนี้ตี้เกิดขึ้นในหัวของตุ๊เจ้า คือสิ่งตี้ไร้ค่าแต่มีค่า สิ่งไร้ค่าแต่มีค่านั้น โยมป้อโยมแม่ เฮาก็ลองกึ๊ดดู พิจารณาดูว่า สิ่งตี้มันไร้ค่าแต่มีค่า มีหลายเรื่องหลายราว ต่างๆ กั๋นไป แล้วแต่มุมมองของผู้คนเฮานั้น จะมีความกึ๊ดความอ่าน มีความแตกต่างกั๋นไป ตี้เฮาฮ้องว่านานาจิตตังนั้นเอง สิ่งตี้มันไร้ค่า และเฮาเก็บหื้อมันมีค่า อย่างเช่น แผ่นดิน โยมป้อโยมแม่ แผ่นดินบางครั้งบางคราวเป๋นสิ่งตี้เฮานั้นเหยียบย่ำไปมาบ่อยๆ อยู่เสมอ และเฮาหันแล้วเหมือนกับว่ามันบ่มีค่า แต่เฮาสามารถตี้จะเอามาสร้างสิ่งตี้มันมีค่า จะเป๋นนำพามาปลูกต้นไม้ต้นตอก หรือนำพามาสร้างกระถาง หรือนำมาสร้างองค์พุทธปฏิมา ตี้เฮานั้นได้สักการะปู๋จาต่างๆ นานานั้น สิ่งตี้มันไร้ค่าแต่มันมีค่า บางสิ่งบางอย่างโยมป้อโยมแม่ สิ่งตี้มันอยู่ใก้ตั๋ว เฮาบ่หันคุณค่าของมันนั้นเอง แต่ถ้าว่ามันจากหายไปแล้วเฮาจะหันค่า อย่างเช่นวัตถุอุปกรณ์ต่างๆ โยมป้อโยมแม่ ต๋อนตี้เฮาไปใจ๊ก๋าน เฮาอู้ง่ายๆ อย่างกับมีด ของใจ๊ในครัวต่างๆ แม้กระทั่งเปิ้นฮ้องว่า หนังยืด ตี้เฮาบ่หันค่ามัน เวลาเฮาป่อยมันผ่านไปแล้วเฮาบ่หันค่ามัน บังเอิญสิ่งตี้เฮาจะต้องใจ๊ก๋านนั้น แล้วเฮาก็บ่หันว่าหนังยางหมู่นั้นมันหายไปไหน เพราะว่ามันเริ่มมีค่านั่นเอง เป๋นสิ่งตี้คนเฮาใก้ตั๋วแหมประก๋านนึ่ง โยมป้อโยมแม่ ก็คือหมายถึงกำว่าป้อแม่ผู้บังเกิดเกล้าต๋นตั๋วของเฮา บางคนนั้นบ่หันคุณค่าของป้อของแม่ เมื่อต้านจากไปแล้ว เจ้นจะหันแหมกำว่าป้อแม่นั้นมีคุณค่ามาก และก็เป๋นสิ่งตี้เปิ้นบอกไว้ว่าบ่สามารถตี้จะทดแทนกั๋นได้ ป้อก็มีคนเดียว แม่ก็มีคนเดียว แต่แม่ออกป้อออกศรัทธามีหลายคน ตี้เฮาฮ้องเป๋นแม่เป๋นป้อ ฮ้องกั๋นไปต๋ามสายเครือญาติ ฮ้องไปต๋ามความเคารพและนับถือ นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า แม่แท้ป้อแท้มีผู้เดียวเต้าอั้น และก็เป๋น เฮาจะหันได้ว่าบางครั้งบางคราวคนบ่หันคุณค่าของป้อของแม่ โยมป้อโยมแม่ก็มีเรื่องอยู่หั้นเรื่องนึ่ง ตุ๊เจ้าก็ได้ฟังครูบาอาจ๋ารย์มา แล้วอู้จ๋ากับโยมป้อโยมแม่ได้ฮับฟังกั๋น มีครอบครัวครอบครัวนึ่ง แล้วทีนี้เกิดมีป้อ มีลูก และก็มีแม่ มีภรรยา ครอบครัวครอบครัวนึ่ง และก็มีแหม เปิ้นฮ้องว่า แม่ญิงคนนี้ ได้มีคนมาถามว่า ระหว่างป้อแม่ผู้บังเกิดเกล้านั้น ถ้าระหว่างผัว ลูก สามี คนใดคนนึ่ง ถ้าเปิ้นหื้อเลือกเอาอยู่ คุณจะเลือกใผ โยมป้อโยมแม่ แม่ญิงคนนี้ ก็โดยก๋านตี้ยมทูตนั้นได้มาเข้าฝัน เข้ามาเข้าฝันแล้วก็ได้อู้จ๋าว่า ระหว่างแม่ ลูกกับผัว หื้อเลือกเอา จะเลือกเอาใผอยู่ แม่ญิงคนนี้ก็บอกว่า เฮาจะเลือกเอาแม่อยู่ ยมทูตนั้นก็บอกว่า ทำไมเหตุผลเถิงเอาแม่อยู่ แม่ญิงคนนี้ก็ตอบว่า ผัว เฮาก็ยังหาใหม่ได้อยู่ เมื่อเฮามีผัวแล้ว เฮาก็จะต้องมีลูกได้อยู่ แต่แม่มีคนเดียวเต้าอั้น หมดแล้วก็หมดเลย ก็เป๋นสิ่งตี้เฮาจะหันได้ว่า นี้ก็คือคำว่าคุณค่า อะหยังก็ต๋าม โยมป้อโยมแม่ สิ่งตี้คนเฮานั้น บางครั้งบางคราวคนเฮามองข้าม ในสิ่งตี้มันอยู่ใก้ตั๋วของเฮา คนเฮานั้นส่วนใหญ่จะมีความกึ๊ดไปตางข้างหน้า แต่สิ่งตี้อยู่ใก้ตั๋วนั้นเฮาบ่ได้กึ๊ด บ่ได้อ่าน อย่างเช่นในเรื่องราวต่างๆ นานาเกิดขึ้น โยมป้อโยมแม่ เป๋นสิ่งตี้เฮาศึกษาในชีวิตของเฮาก็ต๋าม สิ่งตี้เฮาบางครั้งบางคราวมันอยู่มีความตะเกะตะกะ ขวางหูขวางต๋า และเฮาก็ได้รื้อถอนเอาหยังออกไปต่างๆ สุดท้ายมันมีค่า อย่างเช่น ในยุคปัจจุบัน หันว่าเรื่องกล้วยด่าง แต่ก่อนเฮาก็บ่หันคุณค่า บ่าเดี่ยวคนเฮามันปั่นราคากั๋นขึ้น แล้วมันสร้างแห่งความมีค่านั้นเกิดขึ้น ในตี้นี้ตุ๊เจ้าได้อู้เถิงว่า สิ่งตี้มันบ่มีค่า สิ่งตี้มันมีค่าและสิ่งตี้มันบ่มีค่าและมีค่า ในตี้นี้ตุ๊เจ้าก็จะอู้เถิงกำว่า วันเวลาผ่านไปน่ะ โยมป้อโยมแม่ เป๋นสิ่งตี้เฮาจะหันได้ว่า ลมหายใจ๋ของคนเฮานี้ บางครั้งบางคราวเฮาบ่ได้กึ๊ดเถิงว่าตี้เฮาอยู่ได้ก็เพราะว่าลมหายใจ๋ เพราะเฮาอยู่ได้นั้น เพราะลมหายใจ๋ คนเฮาบ่ได้กึ๊ดในเรื่องคุณค่าแห่งกำว่าลมหายใจ๋เข้าออกของเฮาเนี่ย หายใจ๋ขว้าง ทิ้งขว้างไปวันๆ แต่ถ้าว่าเฮาสร้างลมหายใจ๋ของเฮาหื้อนั้นมีค่า ในก๋านตี้เฮาทำสมาธิ ประพฤติปฏิบัติธรรม และเฮาจะหันได้ว่า ลมหายใจ๋ของเฮาตี้เข้าออกนั้น บางครั้งบางคราวมันก็จะหันเป๋นรูปเป๋นลำออกไป ในก๋านตี้เฮาหายใจ๋เข้าออก และมันก็มีคุณค่า มันก่อหื้อเกิดแห่งสักว่า สมาธิเกิดขึ้นได้ ลมหายใจ๋นั้นมันมีค่า และสิ่งแหมประก๋านนึ่งว่า ชีวิตของคนเฮายามตี้เฮาได้เป๋นมนุษย์นี้ ถ้าเฮาเกิดมาแล้วเฮาบ่หันคุณค่า แห่งความเป๋นมนุษย์ ในก๋านตี้เฮาทำโดยความกึ๊ดเข้าข้างตั๋วเองว่าเกิดมาใหญ่ เกิดใหญ่ขึ้นมา ทำมาหากิ๋น แล้วก็เจื้อในตางมิจฉาทิฏฐิ ในความกึ๊ดผิด และมีความหลงระเริงในกามคุณไปต่างๆ นานาเกิดขึ้น ซึ่งบ่หันคุณค่า หมกมุ่นแต่อบายมุขต่างๆ และก็เป๋นสิ่งตี้คนเฮานั้นจะหันว่าวันเวลาของคนเฮานั้นมันผ่านไป ร่างก๋ายของคนเฮานั้นมันก็มีความเปลี่ยนแปลง และเฮาจะหันค่าร่างก๋ายของคนเฮา และจะหันค่าแห่งความเกิดมาเป๋นมนุษย์ ต่อเมื่อตี้เฮาจะใก้หมดลมหายใจ๋ หรือว่าใก้ตี้เฮาจะหมดเวลาและโอกาส ซึ่งเฮาบ่ได้สร้างสิ่งดีๆ ไว้หื้อกับเป๋นอนุสาวรีย์แห่งชีวิตของตนตั๋วของเฮาแทนตั๋วของเฮานั้นเอง ก็โดยก๋านทำหน้าตี้ของตั๋วเองนั้นมีความบกพร่องมาอยู่ตลอด สมัยเป๋นละอ่อนเป๋นรับทำหน้าตี้ของความเป๋นลูก เป๋นลูกก็มีความรังแกทำหื้อป้อแม่นั้นเดือดร้อนฮ้อนใจ๋ เมื่อพอเวลาใหญ่โตมานั้นก็ทำตั๋วนั้นเป๋นภัยต่อสังคม เมื่อมีครอบมีครัวแล้วก็เป๋นหัวหน้า มีแต่เอาเรื่องเอาราวข้างนอกมาสู่ในครอบครัว มีก๋านทะเลาะวิวาทอยู่ร่ำไป นี่ก็คือบ่ได้เป๋นแบบอย่างตี้ดี หื้อตางคนชนคนรุ่นหลัง อันเป๋นลูกเป๋นเต้า ตลอดจ๋นเถิงสร้างแห่งความเดือดร้อนหื้อกับสังคมต่างๆ นี่ก็คือเกิดมาบ่มีค่า แต่บางคนนั้นเกิดมานั้นมีค่า มีค่าก็คือเกิดมาได้ทำหน้าตี้ของตั๋วเองนั้นอย่างถูกต้อง และมีความสมบูรณ์ โยมป้อโยมแม่เฮาก็ลองมาตึกตองดูสังเกตว่า ก๋านทำหน้าตี้อย่างสมบูรณ์ก็คือ เมื่อเฮาเป๋นอยู่ในฐานะลูก เฮาก็จะต้องมีก๋านอุปถัมภ์อุปัฏฐากป้อแม่ ตี้ภาษาทางพระเรียกว่าความกตัญญูกตเวทิตานั่นเอง ทำไมเฮาต้องมีความกตัญญูต่อป้อต่อแม่ ภาษาทางพระเรียกว่าบุพการี ก็คือบุคคลตี้กระทำการะ ก็คือก๋านเลี้ยงดูของเฮานั้นมาก่อน เพราะว่าเฮาบ่ได้เกิดจากหัว บ่ได้เกิดจากต้นไม้ต้นตอกใดๆ ทั้งสิ้น เฮาก็เกิดมาจากต๊องมารดาของเฮาเหมือนกั๋นทุกคน เปิ้นได้เลี้ยงดูเฮามา จ๋นเฮามีก๋านเจริญเติบโตนั้นเกิดขึ้น เฮาก็เป๋นเลือดของเปิ้นก้อนนึ่ง โยมป้อโยมแม่ เฮาก็จะต้องทำก๋านอุปถัมภ์อุปัฏฐากป้อแม่ ป้อแม่ก็มีความหวังกับลูกเพียงแค่หื้อต้านนั้นได้ชื่นใจ๋ แล้ววันตี้จะลับลาโลกนี้ไป ขอหื้อลูกนั้นได้มาปิดต๋า ลูกบางคนนั้นได้สร้างภาระหนี้สินหื้อกับป้อแม่มีมากมาย แต่ลูกบางคนนั้นมีความกตัญญูต่อป้อต่อแม่ ผู้มีความกตัญญูต่อป้อต่อแม่นั้น ถือว่าเป๋นบุคคลตี้ได้ทำสิ่งตี้ดีตี้สุด เมื่อเฮาทำดีต่อป้อแม่แล้ว เมื่อเฮามีครอบครัว อานิสงส์แห่งก๋านอุปัฏฐากป้อแม่นั้น ลูกเฮาก็จะอยู่ถ้อยฟังกำ จะบ่มีความดื้อด้านนั้นเอง นี้เรียกเปิ้นว่าอภิชาตบุตรนั่นเอง โยมป้อโยมแม่ก็เป๋นสิ่งตี้เฮาก็ได้ศึกษาลงไปอย่างแต๊ๆ บางต้านบางคนนั้นบ่มีความกตัญญูต่อป้อต่อแม่ เมื่อมีครอบครัวแล้ว จะสังเกตลูกก็มีความดื้อรั้นไปต่างๆ นานาเกิดขึ้น เหมือนกับตั๋วเองเมื่อยามเป๋นละอ่อน เป๋นเด็กเกิดขึ้นมา และก็เป๋นสิ่งตี้คนเฮานั้น ถ้าเฮาสร้างหื้อมันมีค่า เมื่อเจริญเติบโตอยู่ในสังคม เฮาสร้างสังคมบ่หื้อมันเดือดร้อน บ่หื้อมันวุ่นวาย และเฮาเป๋นแบบอย่างตี้ดีหื้อกับคนในสังคม และเป๋นแบบอย่างตี้ดีของลูก เป๋นภรรยาตี้ดีของสามี เป๋นแม่ตี้ดีของลูก มันก็จะสืบทอดไปกั๋น เรียกว่าวัฏจักรแห่งชีวิตนั่นเอง นี่แหละโยมป้อโยมแม่ก็เป๋นสิ่งตี้คนเฮานั้นก็ศึกษาแห่งวิถีชีวิตของคนเฮานั้นได้ แต่บางคนนั้นเฮามองบ่หันค่าแห่งความเป๋นมนุษย์ แห่งความเป๋นคน เป๋นสิ่งตี้คนเฮานั้นถามว่าโอกาสและเวลา มันจะมาหื้อเฮาสักกี่ครั้ง โยมป้อโยมแม่เฮาก็ลองสังเกตดูว่า เมื่อเฮาเวลาเฮาอยู่ในช่วงวัยแห่งก๋านศึกษา บางคนนั้นมีโอกาส และมีทรัพย์สินตี้จะเรียน แต่มีความขี้เกียจเกียจคร้าน โอกาสนั้นมันก็ผ่านไป ตอนสุดท้าย เมื่อเฮาอยู่ในช่วงตี้ทำมาหากิ๋น เฮาก็เกิดแห่งความเสียดายว่าโอกาสแห่งความวัยเรียนนั้น เฮาป่อยหื้อมันผ่านไปนั่นเอง ต่อมาก็คือเป๋นสิ่งตี้จะหันได้ว่าบุคคลผู้มีฐานะปานก๋าง ฐานะยากจ๋น บางคนนั้นมีโอกาส แต่บ่มีเงินทองตี้จะเล่าจะเรียน บางครั้งบางคราวก็ได้ป้อแม่ ก็ได้หันความตั้งใจ๋ของลูก ขายไฮ่ขายนาส่งหื้อลูกนั้นได้เล่าเรียน ถามว่าป้อแม่หยังหวังสิ่งตอบแทนพ่อง บ่มี ก็ด้วยความผลักดันหื้อลูกนั้นบ่ได้มาตุ๊กข์ระกำลำบากอย่างตั๋วเองตี้ต๋อนเมื่อหนุ่ม อย่างนี้เป๋นต้น ป้อแม่ก็หวังเพียงแค่นี้แหละ โยมป้อโยมแม่ ก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่าความฝ่าฟัน สิ่งตี้มันบ่มีค่า และเฮาทำหื้อมันมีค่า ค่าแห่งความเป๋นมนุษย์นั่นเอง เมื่อเฮามีโอกาสสั่งสมบุญญาบารมี ในบุญญาบารมี โยมป้อโยมแม่ เฮาจะสร้างทานะบารมี ศีลบารมี สัจจะบารมี อุเบกขาบารมี เมตตาบารมี หรือจะทำอย่างใดอย่างนึ่ง เฮาก็มุ่งหวังไปในสิ่งนั้นๆ ต๋อนเมื่อเฮามีโอกาส นี้ก็ทำหื้อเฮานั้นมันมีค่า ถ้าเฮามาอู้อยู่ในสิ่งตี้ว่า สิ่งตี้คนเฮานั้นบ่หันค่า ต๋อนสุดท้ายมันมีค่า บางครั้งบางคนเฮานั้นชอบในก๋านดูถูก ดูถูกในตี้นี้ก็คือ มีความหมิ่นประมาทในตั๋วบุคคลตี้มีคำว่าด้อยกว่า บ่หันคุณค่าของบุคคลคนนั้น ชีวิตของคนเฮานั้นมันบ่เหมือนกั๋น บางครั้งคนเฮาเริ่มต้นดีป๋ายฮ้าย บางคนนั้นเริ่มต้นร้ายป๋ายดี มันก็มีหลายสิ่งหลายอย่าง โยมป้อโยมแม่นั้นเป๋นสิ่งตี้คนเฮานั้นอย่าได้มีความประมาท อย่าได้มองคนอื่นว่าเป๋นคนตี้ด้อยค่า วันเวลาเฮาบ่สามารถตี้จะกำหนดกฎเกณฑ์ว่าใผจะมีค่า ถ้าบุคคลตี้เฮาดูถูก อย่างเช่น บุคคลตี้ทำก๋านทำงาน ก็จะเป๋น ผู้รับเหมาก่อสร้าง กรรมกร เกษตรกร จาวไฮ่จาวนาต่างๆ ว่าบ่มีก๋านศึกษา บางครั้งบางคราวคนเฮานั้นมันดูถูก และก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า บางครั้งบางคราวเนี่ย ลูกจาวไฮ่จาวนาเนี่ย กลับก๋ายเป๋นเศรษฐี ตั๋วเองนั้นก็ด้อยต่ำไป โยมป้อโยมแม่ บางครั้งบางคราว แรงแห่งความดูถูก ถ้าเฮาเอามาเก็บมาเป๋นพลัง และเฮาสามารถตี้จะสร้างสิ่งดีๆ และไปสู่แห่งความสำเร็จนั้นได้ โยมป้อโยมแม่ ในเรื่องนี้ก็เป๋นสิ่งตี้คนเฮานั้นหันได้ว่า ความมีค่าของชีวิตนั้นเป๋นสิ่งตี้สำคัญมาก ในเมื่อเฮามีโอกาส เมื่อเฮามีเวลาอยู่ โยมป้อโยมแม่ ในวันตี้ 8 ตุลาคม แหมบ่กี่นาทีพระอาทิตย์จะลับขอบฟ้าไป โอกาสเป๋นสิ่งตี้สำคัญตี้สุดในชีวิต โยมป้อโยมแม่ วันนี้ตุ๊เจ้าก็ได้อู้เรื่องแห่งกำว่าสิ่งตี้มันบ่มีค่า แล้วมันมีค่า ก็คือสิ่งตี้มันอยู่ใก้ๆ ตั๋วของเฮา มีกำว่าป้อแม่เป๋นต้นเป๋นประธาน และสิ่งตี้คนเฮานั้นบางครั้งบางคราวเฮาบ่ได้ใจ๊ บังเอิญเฮาเกิดเฮาจะใจ๊ เฮาก็เซาะหา แล้วเซาะหาแหม ในเมื่อบ่ใจ๊ก็หันมันอยู่ตี้นี่แต๊ๆ เวลาใจ๊จะใจ๊มันหายไปไหน อย่างนี้เป๋นต้น โยมป้อโยมแม่ วันนี้จะต่อไปด้วยแห่งคำในพระไตรปิฎกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เกี่ยวกับเรื่องผู้ชนะย่อมก่อเวร ในเรื่องนี้ โยมป้อโยมแม่ฟังแล้วก็ได้เก็บคิดพิจารณากั๋นไปเนาะ พระพุทธองค์นั้น ต๋อนนั้นครั้งพุทธกาล พุทธองค์นั้นประทับอยู่ตี้วิหารบุพาราม เมืองสาวัตถี วัดนี้เป๋นวัดตี้นางวิสาขาได้เป๋นผู้สร้างถวายองค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็แล้วก็มีพระภิกษุสงฆ์ตังหลายได้กราบทูลพระพุทธเจ้าว่า อู้จ๋าเถิงเกี่ยวกับเรื่อง พระเจ้าอชาตศัตรูได้ยกทัพไปตี๋แคว้นกาสี พระเจ้าปเสนทิโกศล ในต๋อนนั้นก็มีก๋ำลังพลมากพอสมควร ก็ได้ยกทัพไปป้องกั๋น แต่พ่ายแพ้พระเจ้าอชาตศัตรู แล้วเหล่าภิกษุตังหลายก็ตรัสถามในเรื่องนี้ พุทธองค์นั้นก็ได้ตรัสแสดงธรรมว่าเกี่ยวกับแสดงเถิงเหตุผลแห่งสงคราม เป๋นคติเตือนใจ๋ว่า ผู้ชนะย่อมก่อเวร ผู้แพ้ย่อมนอนเป๋นทุกข์ บุคคล ความชนะและความแพ้เสียแล้ว จึงสงบระงับเวรนอนเป๋นสุข และก็เป๋นสิ่งตี้คนเฮาจะหันได้ว่า ในเรื่องนี้นะ โยมป้อโยมแม่ ผู้ก่อเวรผู้ชนะ ผู้แพ้เป๋นทุกข์ ผู้ชนะนั้นนอนเป๋นสุข อันนี้ก็คือเป๋นสิ่งตี้อยู่ในพระไตรปิฎก แล้วยังมีพระองค์ได้ตรัส เมื่อครั้งพระเจ้าปเสนทิโกศลชนะพระเจ้าอชาตศัตรูแหม พระองค์ก็ได้ตรัสว่า คนพาลย่อมสำคัญว่าเป๋นสุข เมื่อบาปยังไม่ได้ผล ถ้าบาปให้ผลเมื่อใด คนพาลย่อมได้รับทุกข์เมื่อนั้น ผู้ฆ่าอยู่ถูกฆ่าตอบ ผู้ชนะย่อมได้รับการชนะตอบ ผู้ด่าย่อมถูกด่าตอบ ผู้โกรธย่อมได้รับความโกรธตอบ เพราะความหมุนเวียนแห่งกรรม อันนี้โยมป้อโยมแม่ ก็ลองกึ๊ดพิจารณากั๋นว่า ก็คือก๋านตี้ ก๋านชนะ ผัดกั๋นแพ้ ผัดกั๋นชนะเนี่ย เป๋นสิ่งตี้คนเฮานั้น มันเป๋นก๋านตี้บ่ยอมกั๋นซึ่งกั๋นและกั๋น ถ้าเฮาอู้มาอยู่ในยุคปัจจุบัน โยมป้อโยมแม่ก็ลองดู ถ้าว่าครอบครัวใดก็ต๋าม ต่างคนก็ต่าง ผัวก็ต๋าม เมียก็ต๋าม ต่างคนต่างบ่ยอมซึ่งกั๋นและกั๋น ต่างคนก็ต่างอยากจะหื้อภรรยาอยู่ใต้อำนาจของตั๋วเอง ภรรยาบางครั้งบางคราวก็อยากจะหื้อสามีนั้นอยู่ใต้อำนาจของตั๋วเอง ก็เป๋นสิ่งตี้คนเฮานั้นบ่ยอมกั๋นซึ่งกั๋นและกั๋น มันก็ทะเลาะกั๋นวิวาทกั๋นเกิดขึ้น บางครั้งบางคราวป้อบ้านได้เมาเหล้าเมายามาทะเลาะวิวาท ได้ก๋ำผมจุกแม่ญิง สอนเมียมันต้องสอนอย่างอี้ เมียเอาไปเอามาเมียก็อะลา อะลา อะลา ได้ไปก๋ำดวงใจ๋ของสามี บีบ สอนเมียมันต้องสอนอย่างอี้ สะ โยมป้อโยมแม่ โอ้ เมียก็บ่สะ ต๋าเลือกต๋าฟื้นน่ะเนาะ เอาไปเอามาผัว เอ้า บ่าเดี่ยวนี้เฮาตั้งสะ สูเขานี่น่ะ ต่างคนต่างนับ 1 3 พร้อมกั๋นตี้สะ สะ หนึ่ง สอง สาม สะ ต๋อนสุดท้ายเนี่ย ป้อจายยังบ่ยอม มักเมียนะ มันสอนเมียมันต้อง เฮาต้องสอนอย่างอี้ ฮู้ไว้ นี่แหละโยมป้อโยมแม่ ถ้าคนเฮาบ่ยอมกั๋น และบ่ศึกษากั๋น คนเฮามันก็บ่สามารถตี้จะอยู่ด้วยกั๋น มีความสันติสุขนั้นเกิดขึ้นได้ ถ้าฝ่ายใดฝ่ายนึ่งนั้น เฮายกหื้อกั๋นเป๋นใหญ่ ในบ้านในจองเฮายกหื้อแม่บ้านนั้นเป๋นใหญ่ ครับแม่ แม่ญิงได้ฟังแล้วมันก็ม่วนใจ๋ โอ้ เปิ้นใจ๊ไปซักผ้า โอ้ แม่ญ่าแม่ญิงอย่างใดมาใจ๊ผัวซักผ้า ฮะ มีไหนแฟบ ถ้าคนเฮานั้น เฮายกหน้าตี้หื้อซึ่งกั๋นและกั๋นและยอมกั๋น ถ้านอกบ้านเฮาก็ยอมป้อบ้าน มันก็อยู่ตวยกั๋นม่วน มันก็มีความสุขเนาะ โยมป้อโยมแม่ แต่ว่าต่างคนต่างฝ่ายอยากชนะ ถ้าว่าผัวชนะ ผัวนอนเป๋นสุข เมียเจ็บ ถ้าว่าเมียชนะ ผัวเจ็บ มันก็กึ๊ดตี้จะเอาคืนอยู่สม่ำเสมอนั่นเองเนาะ เอาละโยมป้อโยมแม่ วันนี้สมควรแก่เวลาเด้อ ขออนุโมทนาครับ โยมมัทนา อำพันธ์ ตี้ได้เป๋นตางพยาบาลเนาะ ได้รับฟังอยู่ เป๋นผู้มีจิตอาสาเสียสละ ช่วยเหลือสังคมจาวบ้านจาวจอง อนุโมทนาตวยเด้อ แล้วอนุโมทนากับคุณโยมเกียรติศักดิ์เนาะ ถ้าอ่านผิดก็ขออภัย เป๋นภาษาอังกฤษ และคุณโยมสมร โย วนต๋า สาธุอนุโมทนาตี้ติดต๋ามฮับฟังกั๋นเนาะ เอาละ โยมป้อโยมแม่ตี้อยู่ตางบ้าน ใผจะโทรมาอู้จ๋ากั๋น มักม่วนมักงันนี่กั๋นเนาะ โทรเข้ามาได้ 063-163-9950 063-163-9950 โทรเข้ามาได้เนาะ เจริญพรแม่ประกายพฤกษ์ ไหว้สาเจ้า เจ้า แม่น คนเฮานี่มันยอมกั๋นนะ มันก็ตึงดีนะเจ้า เจ้า แม่น แม่น แม่นี่จะยอมป้อตลอด เจ้า เจ้า มันต้องได้ผิดกั๋นนะ ก็ผิดกั๋นกำนี่มันตึงว่า เออ เจ้า เจ้า มันให้เกียรติเปิ้นตลอดเนี่ยนะ เจ้า เจ้า ดีเจ้า เฮาก็บ่ต้องอันนี้เขาเปิ้นเนาะ เจ้า เดี๋ยวนี้เปิ้นเลยยอมแพ้ไปเหีย เจ้า เจ้า ให้ก๋ำลังใจ๋ต้านนะเจ้า เจ้า บุญฮักษาเด้อแม่ อ้าว โทรเข้ามาได้ 063-163-9950 แม่ทองคำ ทิพย์วงศ์คำ ฟังอยู่เจ้าเนาะ โทรเข้ามาได้เด้อ 063-163-9950 วันนี้เป๋นวันศุกร์เนาะ วันพูกก็เป๋นวันเสาร์ ไหว้สาครับ หลวงพ่อกฤษ อาจารย์ครับ จ้า ไหว้สาครับ โอ้ อาจารย์พูดดีจริงๆ เนาะ มาได้ชมนะ จ้า พูดดีมากทีเดียวแหละ จ้า เอาผมเอาฟางไปดับไฟก็ยุ่ง เนาะ จ้า เอาฟางไปดับไฟมันวุ่นวาย มันร้อนอะ ใช่ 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 ไฟมันร้อน ไฟกับฟางมันเข้ากันไม่ค่อยได้ ใช่ จ้ะ พูดดีนั่งอาจารย์เนาะ จ้า บุญฮักษาเด้อ ใช้ได้ ใช้ได้ ต่อไปที่พึ่งทางพุทธศาสนาต่อไป จ้า เรียนมากเรียนน้อยไม่เท่าไหร่ พูดดีๆ ก็แล้วกัน จ้า บุญฮักษาโยมพ่อ นมัสการครับ ครับหลวงพ่อ ไหว้สาเด้อ เปิ้นอยู่เจียงดาวปู้นเนาะ ติดต๋ามฮับฟังอยู่ตลอด 063-163-9950 063-163-9950 ใผฮับฟังตางใดก็สามารถตี้จะโทรมาได้ 063-163-9950 เอาละโยมป้อโยมแม่ เมื่อมีโอกาสใผจะโทรมาก็โทรมาเด้อ เจริญพร สาธุอาจารย์ จ้า อนุโมทนา เออ ฟังอยู่ในเวียงเน่อ ไปในเวียง เอา อันนี้โยมป้อกา ครับ ครับ ฟังแล้วเป๋นไงพ่องโยมป้อ เออ ชัดเจน พระอาจารย์อยู่วัดหยังก่อ ตุ๊เจ้าอยู่วัดทุ่งปากเกร็ดป้อ แม่โจ้สันทรายไหมกะ ชัดเจนดีอาจารย์ เจ้า อยู่ในเวียงเนาะ ชัดเจนดี เออ แม่นละ มันใก้ดู ก็ฟังม่วนดี เจ้า ดีเนาะ สาธุเด้อ ให้ก๋ำลังใจ๋ เจ้า บุญฮักษาเด้อป้อเด้อ ครับ ป้ออยู่ตางใดแถวใดนี่ เอาวางไปละ อ้าว 063-163-9950 เจริญพรแม่หนู เจ้า กราบนมัสการเจ้าค่ะ อาจารย์เจ้าค่ะ ติดตามแล้วนะ จ้า โอ้ บ่ได้ฟังเสียงตั้งนาน จ้า ดีจ้ะ อาจารย์ เมื่อวานนั้นหนูก็ยัง แต่หนูโทรไม่ทันเขาที่อะไรอะ ตอนกลางคืนดึกๆ นะอาจารย์ หนูโทรไม่ทันเขา อ๋อ จ้า จ้า สายมันไม่ว่าง ไม่เป็นไร จ้า โยมแม่ จ้า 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 กราบนมัสการเจ้าค่ะ พระอาจารย์เจ้าค่ะ ฟังอยู่ ป้อนข้าวแม่ยังไม่เสร็จเลยอาจารย์ สาธุ ดีแล้ว ได้อุปถัมภ์ กราบนมัสการเจ้าค่ะ สาธุจ้า จ้า บุญฮักษาจ้า อ้าว โทรเข้ามา 063-163-9950 063-163-9950 แหมบ่กี่วันก็คงจะเข้าหน้าหนาวเนาะ โยมป้อโยมแม่ ตางภาคกลางพายุก็จะเข้า จะนักจะน้อยก็เป๋นเรื่องของธรรมชาติเน่อ เฮาก็บ่สามารถตี้จะว่าอะหยังได้ คนเฮานั้น ถ้าเฮาได้เหมือนดังใจ๋ไปทุกสิ่งทุกอย่าง เจริญพร ครับ กราบไหว้สาเจ้าต้านพระครู โยมแม่บุญพิมพ์ฟังอยู่เน่อ เจ้า ดี อนุโมทนาเจ้า ตุ๊เจ้า ตุ๊เจ้าก็เป๋นลูกจาวบ้านเอยอะ เจ้า แม่นละ ตุ๊เจ้าก็จ่มอยู่คนเดียว ต๋นเดียว ตุ๊เจ้าก็เป๋นลูกจาวบ้าน แม่น จาวบ้านเจ้ากั๋นดูแลตุ๊เจ้าตวยเน่อ โอ้ ถ้าโยมป้อโยมแม่บ่โทรมาอู้มาจ๋านี่ เหมือนกับนั่งอู้คนเดียวว่าบ่มีใผฟังแล้วก้าเอกอะ ฟังก้า ฟังก้า จะอยู่ตึงอยู่ใก้ตึงฟังดู จะไปน้อยใจ๋เน่อ เป๋นก๋ำลังใจ๋ถวายเน่อ ดีๆ เจ้า สาธุ ขอบคุณนะ สาธุ เด้อ เจ้า 0631639950 0631639950 0631639950 ถ้าบ่มีใผ ก็ป้อหนานสายัณโทรเข้ามาได้เนาะ เจริญพรป้อหนาน ครับ กราบแทบไหว้สาบารมีธรรมท่านพระคุณเจ้า ครับ ด้วยความเคารพครับท่านเจ้า ได้ ได้ ผมได้ฟังท่านเจ้าอธิบาย ก็ได้นึกได้กึ๊ดไปตวยว่า โอ้ มนุษย์คนเฮานี่มีคุณค่า โดยคุณงามความดีเต้าอั้นนะท่านเจ้าเนาะ ต๋ายไปแล้วใจ๊ประโยชน์หยังบ่ได้สักอย่างนะท่านเจ้า อสุมาเต๊อะ เปิ้นอัดกี่เข้าแม่แลง จิ๊นหนังมังสังตับไตคนในไส้ปุง เนี่ยหยังบ่ได้สักอย่าง เอามาปิ้งมาย่างก็บ่ได้ มันบ่เหมือนของสัตว์เนาะท่านเจ้าเนาะ เจ้า ถูกต้อง เออ สัตว์นี่มีคุณค่า ต๋ายไปใจ๊ประโยชน์ กิ๋นได้ ทำอาหารได้ แต่มนุษย์คนเฮานี่คงจะมีแต่คุณงามความดี ความสามารถเต้าอั้นนะท่านเจ้า ตี้เป๋นประโยชน์เนาะ มากึ๊ดดูแล้วนะ เออ ป้อหนานมาอู้อี้ ตุ๊เจ้า ครับ กึ๊ดว่า ถ้าว่าผู้คนเฮากิ๋นกั๋นได้เนี่ย สังคมนี้จะเป๋นอย่างใดป้อหนาน แต่นึกๆ ดูนะท่านเจ้า มัน คนเฮานี่นึ่งเป๋นสัตว์ประเสริฐนะ ใค่ คือบ่ อันใดอะ คือว่าเป๋นสัตว์ประเสริฐตี้บ่กิ๋นกั๋น แต่ถ้าเฮากิ๋นกั๋นนะท่านพระคุณเจ้า มันก็เหมือนป่าเถื่อนนะท่านเจ้า ว่า โอ้ ถึงแม้ชีวิตคนเฮาก็ยังกิ๋นกั๋นอยู่ ยังคงจะเป๋นแบบบ่มีศีล บ่มีธรรม บ่มีคุณธรรมหยังอะครับ ว่ามิกสัญญีเหมือนสัตว์เนี่ยครับ ฆ่าฟันอะหยังกั๋นสะปะสะเปด ผมกึ๊ดว่ามันคงเป๋นอย่างอั้นนะท่านพระคุณเจ้า คนใดอ้วนดีพีงามนี่ อันตรายเนาะ โอ้ ข้าพเจ้า กึ๊ดดูก็ใค่กั๋วๆ เหมือนกั๋น ไปตางไหนก็ลำบากท่านเจ้าเนาะ อันนี้เฮากึ๊ดกั๋นเล่นๆ ครับ เจ้า ท่านพระคุณเจ้า มันจริงนะ อย่างว่าไอ้ตี้มันปอกภายนอกเนี่ย ตี้หนังมังสัง มันทำหื้อดูสวยงาม แต่ตังในมันแต๊นะท่านพระคุณเจ้า ผมก็เกยไปผ่อ ไปเปิ้นผ่าศพอย่างนะ โอ้ มันยะแหยง มันน่าเกลียดน่ากลัว มันมีกลิ่นหยังเหม็นสะปะสะเปดนะท่านพระคุณเจ้า ว่า โอ้ คนเฮานี่มันเป๋นอี้ เปิ้นว่ามันเป๋นของโสโครก เป๋นอสุภกรรมฐาน แต๊ๆ โลด เปิ้นไปผ่าศพ ผมไปดูเปิ้นน่ะ ว่า โอ้ มันบ่น่าดู บ่น่าพิศวงหยังเลย ตังในมันดูแล้วมัน เหมือนกับสิ่งตี้มันน่าเกลียดน่ากลัว มันเหม็น มันสกปรกกู้อย่างกู้อันมีในหั้นน่ะต้านเจ้า เจ้า แม่นนะ ถ้าว่ามันบ่มีเอ็น บ่มีหนังอะหยังหุ้มนี่นะต้านเจ้า แม้แต่ว่าร่างก๋ายของเฮา อันนี้บ่ได้ว่ารังเกียจอันผู้สูงวัยนะ อู้ตั๋วผมนะ เฒ่าแก่มา เฒ่าแก่มา ต้านพระคุณเจ้า น่าขยะแขยงตั๋วเก่าเหมือนกั๋น หนังก็เหี่ยว หัวก็ล้าน หงอกตวย โอ้ บ่เป๋นตี้จูตี้เอาหยังสักอย่าง ต้านพระคุณเจ้า มันเหมือนดอกเปิ้นเด็ดไว้แล้วมันข้ามวันข้ามคืนเลย มันเหี่ยว มันม้านน่ะ มันบ่งามเหมือนต้นๆ ต้านพระคุณเจ้า มันบ่งามเหมือนมาอยู่กับต้นน่ะ แม่นเนาะ เนี่ย นะ ผมกึ๊ดว่า แต่ผมบ่ได้รังเกียจคนเฒ่านะ แต่ผมว่า โอ้ ตั๋วผมนะ ว่ามันบ่น่าดูน่าชมหยังสักอย่างอะ เขี้ยวอย่างต้านพระคุณเจ้า ถ้ามันหลุดไปแล้ว ลองอ้าปากผ่อแว่น มันผ่อแล้วมันน่าใค่หัว มันบ่ใจ้น่าดู ต้านพระคุณเจ้า ว่า เออ จีวิตคนเฮานี่ ถ้าเฮามองลึกๆ ซึ้งเปิง ต้านพุทธเจ้าว่าหื้อดูอสุภกรรมฐาน ความบ่เที่ยงแท้แน่นอนของสังขาร ผม ขน เล็บ ฟัน หนัง เอามาเป๋นกรรมฐาน โอ้ ดู กึ๊ดๆ ไปเป๋นอย่างอั้นแต๊นะต้านเจ้า ว่า เออ มันน่าจะ น่าเกลียดแต๊ๆ ป้อหนานอู้เถิงสมเด็จป้อของเฮาเนี่ยเนาะ มันมีต๋อนหั้นต๋อนนึ่งตี้ป้อของนางมาคันธิยาตี้แสวงหาบุคคลตี้อันคู่ควรเป๋นสามีของลูกอะ ตี้จะเอาไปถวายตุ๊เจ้า เอาไปถวายพระพุทธเจ้า พระพุทธเจ้าบอกว่า ลูกพญามารยังยำกวาดเฮออะ อ๋อ อันนี้ นี่ผมจ๋ำได้อยู่ต้านเจ้า ตี้นางนะอาฆาตแค้นเปิ้นนั่นนะครับ เจ้า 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 แต่ตี้เปิ้นบอกว่า พระพุทธองค์นั้นอู้เถิงความจริงดู นี่เปิ้นอู้จริงนะต้านเจ้า แต่ว่ามันก็เป๋นอั้นนะ อย่างร่างก๋ายสังขาร ตี้เฮาลองนึกดูเถิงความสกปรกของมันนะ มันตังในมันจะเหม็นเนี่ยสักเต้าใดหมู่ ขนาดตังนอก ถ้าเฮาบ่ได้อาบน้ำ ถ้าเฮาอู้เป๋นธรรมะในเรื่องนี้เนี่ย ครับ นางมาคันธิยาเนี่ย เป๋นผู้หลงใหลรูปของตั๋วเองว่าเป๋นสาวสวยงดงาม แต่พระพุทธเจ้ามาอู้อย่างอี้เนี่ย มันก็เหมือนกับว่าเหยียดหยามตั๋วเอง แท้ตี้จริงถ้ามองลงลึกๆ ก็สามารถตี้จะบรรลุธรรมอะหยังได้เนาะ คือพุทธเจ้านี่ ต้านเจ้าว่าใด เปิ้นมองทะลุปรุโปร่งนะต้านพระคุณเจ้าเนาะ แล้วเปิ้นเถิงฮู้ว่ามันบ่สวยบ่งาม แต่ว่านางมาคันธิยานะ มัน เปิ้นหลงในตั๋ว เปิ้นมีความสวยสดงดงามในกิริยาอาก๋านตี้คนทั่วไปตี้ยังบ่ได้บรรลุมองว่านางเป๋นคนตี้งามเนี่ยต้านเจ้า เจ้า แล้วเปิ้น ตี้เปิ้นอู้อี้เปิ้นก็คงกึ๊ดว่า เปื้อบ่หื้อตั๋วเปิ้นหลงกับนาง และบ่หื้อนางเนี่ยหลงเปิ้นตวย แล้วเปิ้นอู้อี้ออกมา แต่นางกลับบ่ได้มองว่า บ่มองทะลุว่า โอ้ มันน่าจะได้บรรลุธรรมตวย แต่นางมีความโกรธมาปิดบังเหียก่อน ก็เลยกึ๊ดอาฆาตพยาบาทอันพระพุทธเจ้าครับ ก็นางก็ถือว่าเป๋นผู้มีบุญเหมือนกั๋น ได้ไปเป๋นพระชายาของพระเจ้าปเสนทิโกศลอยู่เนาะ ครับ แต่อู้เถิงเปิ้น เปิ้นก็มีบุญญาวาสนาเหมือนกั๋น ตี้ว่าได้เป๋นเถิงมเหสีของเจ้าเมืองนะต้านเจ้าเนาะ เจ้า ก็ถือว่าเปิ้นก็มีบุญวาสนา แต่ว่าตี้เปิ้นบ่ได้บรรลุธรรม บ่ได้เห็นธรรมของพระพุทธเจ้าเนี่ย เปิ้นคงจะบ่มีบุญต๋อนนี้นะต้านเจ้าเนาะ มองบ่ลึกซึ้งเนาะ ครับ สุดท้ายจะมีความอิจฉาริษยา พระนางสมาวดีผู้มีความเลื่อมใสในตั๋วของพระพุทธเจ้าเนาะ ครับ แต่สุดท้ายก็ใส่ไฟอย่างเปิ้นต่างๆ นานา นางสมาวดีก็ได้รับผลแห่งกรรมเก่า มันเป๋นกรรมเก่าของเปิ้นเนาะ แล้วก็นางมาคันธิยาก็มีความหลงใหล นึกว่าพระเจ้าแผ่นดินชมเชยตั๋วเก่าเนาะ พระเจ้าแผ่นดินก็บอกว่า ต๋อนนี้เฮาจะโปรดปรานหื้อประยุรญาติ ญาติของเธอทั้งหลายได้รับเงินรับทอง โอ้ คนตี้มีความโลภก็อยากจะได้เงินได้ทองมา ว่าเป๋นญาติ เป๋นเครือพญาติกั๋นเนาะครับ นางมาคันธิยาแท้ตี้ไหนได้ ขุดหลุมแล้วเอาธนูยิง เอาไถไปไถมา ครับ ก็ได้ผลกรรมเนาะ ท่านพระคุณเจ้าเนาะ เจ้า แม่น ผลกรรม ตะเอียดเนาะ ป้อหนานเนาะ ครับ ขอกราบแทบใต้ไหว้สาบารมีธรรมท่านเจ้านะครับ เจ้า กราบไหว้สา บุญรักษา ครับ บุญรักษา ใผจะโทรมาขอสายสุดท้าย 0631639950 0631639950 เอาละ โยมป้อโยมแม่ ถ้าบ่มีใผ ก็วันติ๊ดหน้าเฮาก็มาปะกั๋นใหม่เนาะ ขอประชาสัมพันธ์งานกฐินสามัคคีของตุ๊เจ้าตี้วัดทุ่งป่าเกร็ด ปี๋นี้บ่มีใบฎีกาบอกบุญอะหยัง โยมป้อโยมแม่เน่อ บอกบุญต๋ามวิทยุเนี่ย ถ้าใผมีความพร้อม มีเจตนา จะทำบุญกับวัดกับวากับตุ๊เจ้า จตุปัจจัยอันเป๋นบริวารกฐิน รวบรวมก็จะซื้อตี้ดินผ่อนผันเปิ้น ค้างแหม 700,000 นะ โยมป้อโยมแม่ ก็มีเต้าใดก็หื้อเต้าอั้นน่ะเนาะ เปิ้นก็คงบ่ยึดก็หา โยมป้อโยมแม่ก็ต๋ามกาละเวลา ทำเล็กทำน้อยทำไปเต๊อะเน่อ โยมป้อโยมแม่ ดีกว่าเฮาบ่ได้ทำอะหยังเสียเลยเนาะ ในวันพฤหัสวันศุกร์หน้าเฮาก็มาปะกั๋นใหม่เนาะ โอ้ อินดูเปิ้น เจริญพร แม่ เจ้า ตุ๊เจ้า เจ้า เจ้าแม่ ได้ฟังอยู่ตี้สันก๋ำแพงนี่ อ๋อ เจ้า อ๋อ ฟังตั้งแต่เจ๊าแล้วนี่ มีคติสอนใจ๋อะเจ้า เจ้า โอ้ ก็เลยฟัง ฟังอยู่เนี่ยนี่ เจ้า แม่ปิดวิทยุก่อนแม่ มันสะท้อนกั๋นแม่ เจ้า เจ้า โอ้ เจ้า ดีอกดีใจ๋ได้ฟังตุ๊ อัน อู้เนาะ เออ โอ้ แม่นะ ซึ้งอกซึ้งใจ๋ เจ้า ฟังตั้งแต่เจ๊าอะ ดีละแม่ เจ้า ตั้งสันก๋ำแพงก็ โห มันก็เหมือนกั๋นน่ะเนาะ เจ้า เป๋นผัวเป๋นเมียกั๋นมันก็ตึงมีเนาะ เจ้า เออ ก็อดเอาน่ะกะ กะน่ะกะแม่ เออ อดเอา โควิดก็หนักเนี่ย สันก๋ำแพงเดี๋ยวเนี้ย โอ้ มันตึงมีกู้ตี้แม่ เออ โอ้ มีกู้บ้านกู้จองไง เจ้า แต่อี้เด้อแม่เด้อ ใก้ๆ กั๋นหมดนี่ ฮะ แต่อี้เด้อแม่เด้อ หมดเวลาแล้วแม่ เจ้า เจ้า สวัสดีเจ้า เจ้า สวัสดีเจ้า อนุโมทนาเจริญพรเด้อ